ޚާއްޞަކޮށް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ޅަ ދަރިންގެ މައިން. އެކަނބަލުން ކުދިން ތަރުބިޔަތު ކުރުމުގަ މިކަން އިސްކަން ދެއްވާށޭ. ކުދިންގެ ހެދުން ބޭލުމުގަ، ކުދިންގެ ހެދުން ލެއްވުމުގަ، ކަނާތްކިބާ އިސްކުރުން، ބޭލުމުގަ ވާތްކިބާ އިސްކުރުން، އެކަންތައްތައް އެގޮތަށް އާދަޔަކަށް ކުދިންނަށް ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެކުދިން އާދަ މަތީން އެކުދިން ކުރާނީ އެގޮތަށޭ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ފަހަރު ހެދުން ލާއިރުގަވެސް ކަނާތެއް ވާތެއް ނުބެލޭ، ކަނާތްފައި ވާތްފައި ނުބެލޭ، ހެދުން ބާލާއިރުގަވެސް އެކަހަލަ ގޮތަށް، ބޫޓާ އިސްޓާކީނާ އެއްޗެހި ބާލާއިރުގަވެސް ލާއިރުގަވެސް އެކަހަލަ ގޮތަކަށް މިދަނީ. އެހެންވުމުން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މިކަންކަމަކީ އިސްލާމީ ރިވެތި އަދަބުތަކެއް. އަދަބުތައް އަޅުގަނޑުމެން ޖެހޭނެ އަބަދުވެސް އެއަށް ސަމާލުކަން ދޭން، އެކަން އެއަށް ޢަމަލު ކުރަން. އެއީ އެ ރީތި ގޮތަކީ، އެއީ އެ މޮޅު ގޮތަކީ، އެއިންނޭ އަޅުގަނޑުމެންނަށް ސަވާބު ލިބޭނީ. އެކަމުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވަނީ. އަދި އެނޫން ގޮތްގޮތަށް ލިކަމުގަ ވިޔަސް ބޭއަދަބީ ގޮތަށޭ އެލެވެނީ. އެކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. ކޮންމެ ކަމެއްގަވެސް ކޮންމެ ބުއްދިވެރިޔަކު ބަލާނެ ކަމުގަ އޮތް އެންމެ މޮޅު ގޮތް، އެންމެ ފާއިދާ ހުރި ގޮތް. އެހެންކަމުން އަޅުގަނޑުމެން އަމިއްލައަށްވެސް މިކަމުގެ މައްޗަށް އަދަބުވެރިވެ، އަޅުގަނޑުގެ ދަރީން އެ އަދަބުތަކުގެ މަތީގަ ތަރުބިޔަތު ކުރެވޭތޯ މަސައްކަތް ކުރަމާ ހިނގާށޭ.